สวัสดีท่านผู้ชม ทีมงาน 95 การช่างของเราก็เตรียมปูไวเมดดอกท่าน อุ้ย เจ็บปวดโตไปหมดพี่น้องเอ้ย กลิ้งโอ่งเมื่อกี้นี่ ใส่พลังงานขนาดเลยเนาะ ใส่พลังงานหลายขนาดเลย กลิ้งโอ่งหน่อยเดียวปวดเมื่อยไปทั้งตัว นี่ โอ้ย โอ่งได้ตำแหน่งคักเลยเนาะ พอดีเป๊ะเลยเนาะ ตาอันดากโอ่งเนาะ ดากโอ่งกับฐาน พอดีเข้ากันเลย อ่ะ บัดนี้เฮาสิมาปูไวเมดเด้พี่น้องเอ้ย กัดเอาบัดนี้ตาหนู กัดขาดอยู่บ่ กัดให้ ไหน ยกออกเลย ข้ามเลย จะได้ตัดพอดี พอดีแล้วบ่ตาหนู ทางนั้นนะ ตัดได้ ตัดตรงนี้บ่ แป๊บ อันนี้ตัดครับ นะ เดี๋ยวลองเบิ่งดู เฮ็ดไป เอาให้คล้ายให้มาสิ ตามเยอะ มีบ่ มีหยังก็เอาเสียบตกเลย ตั้งเสียบโต๊ะ ตอนตีปั๊บเลย ตอนตีบาดเลย นี่ได้บ่คนนี้ ข้างนี้เด้ นี่ ข้างเอา ข้าง เอาเลย อันนี้นี่เฮาเอาไปชิดพุ่นเลยตัวนี้ เดี๋ยวเอาไปชิดก่อน ฮะ ตามหนึ่ง มา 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 ตาหนู ยับมา เอา เออ ตามหนึ่ง เออ เดี๋ยวพวกเขามาก่อน ไปใส่ อ๋อ ไอ้ทางนี้ กินเก่ามา พอดีอยู่บ่ ทางพุ่น ตัวนี้นี่เฮาเอาจั่งซี้บ่วะฮะ ตัดอันนี้เลยบ่ฮะ อันหยัง ตัดนี่เลย หมดแล้ว ประมาณนี้เลยตัดเนาะ เดี๋ยวๆ ตาหนู เบิ่ง มันสิเฮ็ดเด้อ อันนี้เลย ตัดข้างนอกพุ้น นี่วัด เอามาวางเทียบเบิ่งนี่บ่ สิวัด ตัดทีเดียวเลย ตายแล้วนี่ เนาะ ตัดนี่ เอาทำไปก็ได้ นี่เนาะ อันนี้เนาะ เอาให้มันทับมันตัวนี้นะ เออ นี่แหละทับแล้วนี่ นี่ พี่ทับอยู่พี่ โอ้ย หยุกยักไปอีกหั่น มันบ่ทับ มันตัดครึ่งก็ได้ นี่นะ อ่ะ ซั่นนะ ขึ้นไป เอาเลย โอ้ ตัดดีอยู่เลยตาหนู ไป ดีเลย เอาลองเบิ่งกันนะ เอา ตัดนี่หมุน อันนี้ออกก่อน ไป หมุนซะ อ่ะ ตาเป็ด ลองเบิ่ง หมุนอยากได้เนาะ เออ ให้ตาเป็ดลองเบิ่งแหน่ เออ ตาเป็ดก็แฮงอยู่ โอ้ แน่นอนอยู่ซั่นนะ โอ้ ได้การ ตัดให้หมดซะก่อนนะ จั่งหมุนเข้า อย่าฟ้าวหมุน ตัดให้หมดซะก่อนนะ โอ้ ไม้ออก ไม้ออกก็ตัด ไม้ออกก็ตัดนะ โอ้ย ตัดทีเดียวนี่นะ จั่งหมุนเข้า ตัดให้หมดซะก่อนนะ เอาดึงไป จะไปตัวนี้ เออ เบิ่ง สิตัดให้เบิ่งนี่ ตัด อันนี้ นี่ ตัวนี้มันก็ออกมานำตัว นี่มันน่ะ นี่ เบิ่ง เฮ็ดให้เบิ่งนี่ ตัดคานี่เลย มันก็เป็นม้วนแล้วบ่ เออ ตัวนี้เฮาก็บ่ต้องแกะมันออก แกะแต่ม้วนนี้ จังซี่นะ เข้าใจอยู่บ่ เอาครึ่งหนึ่ง อ่ะ ต่อยกัน ซอยกัน เข้าไปลึกๆ เลยมันจะขาด เออ โอ้ แข็งแรงเนาะ ข่อยตัดมือเดียวคือยังขาดซะนะ โอ้ย แห้ง กินหลายแล้วบ่ได้เลย เหลือสองเส้นเนาะ อย่าไปกินหม่องอื่นเด้ ตัดหม่องนั่นแหละ เออ เอ้ย โอ้ เออ แรงๆ อยู่ด้วย ยัดเข้าไปตัดเลย เข้าจำๆ เนาะ โอ้ เออ ให้ตาหนูลองมือนะ เอ้ย มึงลองดีกว่า โอ้ โอ้ย ปวดแล้ว โอ้ กำใส่เลยเนาะ โอ้ พอดีเนาะ เอาไว้ใส่ทางนำเนาะ นั่งเฮ็ดอยู่มือเดียวนึง เออ มือเดียวนั่งเฮ็ดควักๆ อยู่ นี่ นะ เปลี่ยนกัน เมื่อยแล้วบ่ เออ เปลี่ยนตัว นั่น เฮ็ดมือเดียวนึง นั่น แล้วสองมือกลุ่มมาว่า ดีใจจังเลย โอ้ โอ้ ตอนตะหนูเก่าลงรถแล้วเนาะ เก่าลงรถ อินหัวเลย อุ้มลงรถใช่ไหม นะ สเปดต่อ เปลี่ยนกัน บ่หมด บ่ได้เมื่อย อยากให้เพิ่นปิดงาน มันเหลืออีกสามตัว นั่นล่ะ สามตัวให้ตาเป็ดได้ปิดงาน ตัวละ ฮะ สองอันล่ะ เออ ให้ตาเป็ดได้โชว์ฝีมือ เอาไปดู นะ สองอันเลยเนาะ ติดกันยังไง เออ นั่นแหละ ติดกัน อ้าย หนู นะ เอาดู โอ้ย โอ้ย ได้หักเอาบ่เดี๋ยวนี้ เดี๋ยวเจอตัวหนูอีกแล้ว นะ เอาเลยเนาะ บ่เข้าอ่ะ เออ เออ แข็งขนาด เบิ่ง เบิ่งสิเฮ็ดให้เบิ่งนี่ โอ้ โอ้ย สิให้โชว์ฝีมือก็บ่โชว์เลย เป็ดนี่ถ่อมโตขนาดเลย อ่ะ ถืออิหยังวะ นั่นอีกเส้นหนึ่งเนี่ย เส้นใด สอง นี่วะ เส้นพู้น เออ มาอีกหลายตัวนี่ ไอ้ดอกเหลือสามเส้น นี่บ่ เห็นบ่น่ะ เนี่ย แล้วบ่วันนี้ โอ้ เอาออกไปดิ เลี้ยงไปคุณหนู เอามา ไปมา เอาไป เอาไปกันเลยวะ ทำงานเหรอพ่อ บ่ คนตื่นมาเลยนี่ เนี่ยวะ หมาบ่ เหยียบหมา เหยียบฮอนหมา นี่เหยียบหมาเหรอ ตัดนำทางเขาเนาะพี่น้องเนาะ เนี่ยมีดใหญ่เด้อนำทางเขา โอ้ เหนื่อยแล้ว เออ เขารถเหยียบเนาะ เอาเหล็กปองอ้อยพู้นแหละ อย่างดีเด้อเขา ใหญ่กว่านี้ เออ ดีคือกันนะ นี่ก็ได้นะ เฮาก็เอาส่ำงบเฮานี่นะ ส่ำเหยียบซื่อๆ นี่นะ ถนนบัดจักรถ 10 ล้อ จักรถหยังมาเหยียบเนาะ คันเอาไว้เมตรน้อยก็แตกตัวปูนก็ได้ มันจะส่ำนี่ก้อยสิไว้เมตรเขา เส้นมันใหญ่เนาะ โอเคแล้วเนาะนี่เนาะ มาใส่กันเลยบ่ วางไว้จังซี่ก็ได้นะ เออ โอเค ได้แล้ว ตีแบบใหม่บัดนี้ อย่าว่าได้หื้ออีกบัดนี้ ได้เซาแล้วเด้อบัดนี้เด้อ แบบใหม่แล้ว ตีแบบใหม่ได้บัดนี้ เออ โธ่ เฮ็ดแบบแล้ว แล้วพากันหื้อ แล้วก็เฮ็ดใหม่บัดนี้ ใส่เซาแล้วบัดนี้ บ่ต้องขนมาแล้ว เออ หอบเอาใส่เก่า